สวัสดีจ้ะพี่น้องจ๋า มาเด้อค่ะ มื้อนี้เฮ็ดก๋วยเตี๋ยวเนื้อนะคะ เป็นเนื้อขาลายกับตับเด้อค่ะพี่น้องจ๋า เบิ่งเส้นแบบว่าเหนียวนุ่มมากๆ เลยค่ะ สิหมดบ่ล่ะเนาะ เฮ็ดเองเด้อค่ะพี่น้องจ๋า เอามากินนำกันเด้อ อันนี้ดาปรุงรสมาเรียบร้อยแล้วค่ะ ปรุงรสมาเรียบร้อยแล้ว บูบู แซ่บ ตะเกียบก็ใส่เก่งๆ ดอก บักพริกกี้จ้ะ เผ็ดอยู่เด้อค่ะเนี่ย มันเผ็ดมาก แต่มันก็แซ่บหลาย พอดีค่ะ ตักปูเลย เลิศ หอมบักพริกกี้ แต่ว่าเผ็ด เอาให้แซ่บ หัวเจียมกระเทียมใหม่ๆ ใส่ แซ่บๆ หอม หอมๆ อยู่ กี้บักพริกมา 30 หน่วยจ้ะ แซ่บ ยำถือข้าแก้พร้อม อร่อย บางท่านเพิ่นก็สิกินกับอันกะปิเนาะค่ะ แต่ร้านนี่กะปิมันก็มีกุ้งนะคะ มีเคย แพ้อยู่ บ่แม่นแพ้ ของทะเล พิษแม่ลูกอ่อนอยู่ค่ะ ว่าหน่อยนี่ ครับ เฮ็ดบ่ยากค่ะ ตะเว็นแยงตาเว้ย นี่แหละค่ะพี่น้องจ๋า ผู้ใดอยากกิน ไปซื้อเอาเด้อค่ะพี่น้อง ซื้อก๋วยเตี๋ยวมากินก็ได้ แต่ว่าถ้าเฮ็ดเอาแล้วมันจะแซ่บ แล้วมันก็จะได้ถืกใจเจ้าของได้หลายพร้อมนะพี่น้องจ๋า ปรุงรสตามที่เราชอบเด้อพี่น้อง เอา สำหรับคลิปนี้ หลาพากินไปแล้ว สวัสดีจ้า